আওরর অবস্থা খারাপ অইছে। ইনো মাঝে যেভাবে বাদা কাদা অইছে, কামলা এগু না পাইলে তো অইতো নায়। কও চাই বা সোনা, অখন কামলা পাইতায় কই? কামলা ছাড়া তো জমিন নষ্ট অইযিবো। এ কাকুরে, এই মনাই দিও না, খারাপ। কিতা বা, দরকার নি কিচ্ছু? দরকার অইলে রে বা, ফট্টাতে কইলাও। ও বাবা রে, অত কায়দা করিস না, যাইতে কও। যাওয়ার মতো জাগা নাই রে বাবা কুনুবায়। যাইরাম অখন কামো। ও আচ্ছা, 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 আচ্ছা। তো কার বাড়ি কাম কররায় ভাতিজা? ও ফুবপাড়ার মন্তাজ আলীর বাড়িত কাম কররাম বা। ফুবপাড়ার মন্তাজর বাড়ি, ও বেটা। ফুবপাড়া তো মন্তাজ তিনগু রে। তো কুন মন্তাজর কাম কররায় রে পুত? আরে বাবা, এমন এক জেরা টানরায়। ও যে ফুবপাড়া যে কালাই বেটা বা, ও বেটার ফুয়া যে মন্তাজ আলী, ও মন্তাজ আলী বেটার বাড়িত কাম কররাম, বুঝছো নি? অখন আমি যাই গিয়া। আহা, উবাতে কইরাম। তো কিতা কাম কররায় তার বাড়ি? যাও রে দুখ, যাও রে দুখ, জানো লান কর রে বা। আচ্ছা ও বা, তুমি কিতা আমারে কুনু চাকরি দিতায় নি, যে বাটে ইন্টারভিউ লাগাইছো রাস্তাঘাটো? আরে বাবা, রাগ করিও না, কামলা মানষে অত রাগ করা বালা নায়, বুঝছো নি? আমি তুমার ইন্টারভিউ নিরাম, চাকরি দিতাম করি। ও বাবা রে পুত রে, তুমার চাকরি করার আমার দরকার নাই, তুমারে বালা ঠিকে চিনে আছি। ওই আমারে আস্তা দুনিয়ার মানষে চিনে, আচ্ছা রে হুনো, এক কাম করো, আজকে আইও তুমি চাচার বাড়িত, চাচার বাড়িত কাম করিলে ভাইবায় না গিয়া। না রে বাবা, আমার কাম আছে, আমি অখন গিয়া বেটার বাড়িত কাম করতে অইবো, আর আমার জীবনেও তুমার কাম করতাম নায়। মনাই, আমি বুঝলাম না, কেনে তুমি আমার কাম করতায় না? মাতলে বেজার অইযিবায় রে বাবা, তুমি কিপটা, মানুষরে কাম করিয়া টেকা দেও না। ও হুনো চাই মা, ইতা কানো কারে বা, চাচা তুমার লগে ইতা করতাম নায়। না রে বাবা, আমি পারতাম না, তুমি অন্য কুনু কামলা দেখো। ভাতিজা, তুমি ইলা মুখর উপরে না করিও না রে বা, আমি তুমার বাপর বন্ধু বেটা। বাপর বন্ধু যখন তে এক কাম করো, যাও গিয়া কবরো গিয়া বাপরে লইয়া আইও। দূর বেটা পাগল, ভাতিজা রে হুনো, তুমি যে ডর ডরাইরায়, ইতা কুন্তা নায়, বুঝছো নি? তুমারে চাচায় খুশ করি দিমু নে। কিতা করতাম, মন্তাজ বেটার কামো কালকে গেলেউ অইবো, যাইতাম গি নি বেটার লগে। কিতা চিন্তা কররায় ভাতিজা? চিন্তা অখানউ কররাম রে বাবা, তুমার কাম গিয়া কিতা করা লাগবো? এরে হুনো রে বাবা, কাম কুন্তা নায়, এখান জমিনর থুড়া ঘাস বাছি আইছে, বুঝছো নি? ঘাস জমি গেছে, আও, আও। আচ্ছা রে বাবা, তে আর আটো। ও, সরিয়া দিবায় তো। আল্লাহ, কইলাম নু, চাচা ঠকতাম নায় বেটা, খুশি অইয়া যাইবায়। আফজল কই রে? ও আফজল, আফজল। ইয়া মালিক, ঘরো থাকিয়া। কিতা রে বাবা? এ দূর, বাচ্চা হইয়া, তো আমি যা, কে ডাকে? তুমি ডাকরায় নি? গেলা আমি আরো না, উন্দালো দালানি দালাম, মাথা নানি উন্দাল কুটা তো। আচ্ছা, ইতা বাদ দে। মনাই কামো আইছে? না বাবা, তাই তো আইলো না তো। কেনে, তারে নু অত তরে কইয়া দিলাম, মেঘলা দিন আইয়া আমার দাড়ি গোছাল পাড়িয়া দিতে, সামনে ঈদ আর। ও, ইয়ো দিন তো আইলা ডেইলি ডেইলি আইয়া কাম করি করি গেলা। না, আজকে বেমার উমার পড়ি গেলা বাবা, মেঘে ভিজিয়া। আচ্ছা, তুমি একটু ফোন দিয়া দেখো না অনে। ফোন তো দিতাম বেটা, আমার মোবাইলো পয়সাও নাই। আচ্ছা, তোর মা কই? তোর মারে একটা ডাক দে চাই। মাইজিরে ডাকিয়া কিতা করতায়? মাইজি ঘরো ভাত রান্ধিরা। তুই ডাক দে রে বাবা, ডাক দে। দরকার আছে কইবে। ও মাইজি। হ্যাঁ? মাইজি গো। কইবে। কিতা ডাকছো নি? ও, ডাকছি। অত সময় ধরি দাড়ির মাঝে মারতাম, বারইতায় পারে না নি। কামলা আইলো না, কত কাম রইয়া গেছে করিয়া। কামলা তো কালকে টেকা উকা লইয়া গেল, আজকে আইলো না, তো আমি কিতা কইতাম? তুমারে রে সোনা কুন্তা কইরাম না রে। হাজি গুজি দেখা যায় কুনুবায় যাইতে না কিতা, মতলব তো বালা না, নাই। আচ্ছা, তোর মোবাইলটা দে, তোর ফোন না কিতা, মোবাইলটা দে। আমি ফোন দি দেখি, আর নি, আমার তাত পয়সা নাই। আমার মোবাইলো টেকা নাই, তুমার ফুয়া এগুর লাগি রাখা যায় নি আমার মোবাইলো টেকা? কিয়া, বাবু, তখন আমার দোষ দিলাও। আমি কিতা করি? তুমি যেন তুমার বইনর লগে, তুমার আতন মার লগে যেন আস্তা দিন ফোনো মাতো, অখন আমার দোষ দিলাইরায়। হেই, তুই বন্ধ কর, কইয়া দিলাম। তুমার সময় কালে কুন্তাও থাকতো নায়, টেকা থাকতো নায়, পেটো ভুক লাগলে ঘরো চালন থাকতো নায়। এই, এ বেটা, এক কাম কর, দৌড়ি যা। ও বজর আলী ভাইর দোকান থাকি গিয়া খান মিনিট কার্ড লইয়া আয়, যা, রুশে যা। আমি যাইতাম পারতাম না রে, না বেটা, এমনে আমার কাছে 8 টেকা পায়। তোর কাছে কত পায়? 8 টেকা পায়, তো অগুনো হয়তো দেওয়া লাগবো। তুই কিতা চুন পান করিস? চুন পান কিতা বাবা? সিগারেট বিড়ি খাও? না বা, ও যেন আমার যেন বান্ধবী না, তো বড় গুজুরাইয়া, বড় লইয়া মজা খাইছিলাম। এই, সুরাইয়া কি গুবে? তোর ফুয়ায় অউ বয়সো কিতা লাইন মারা হিকিলিলো নি? আমি কিতা কইতাম? না বা, লাইন মারি না তো, সিঙ্গল দি মারি না নি শয়তানি করলে। তাইর লগে তো আমি পিরিত করি না, ওই যে মসজিদো না একলগে পড়া যায় নি সকালে। তাই তো 2-3 দিন আমারে কইছে, তাইর লগে বলে পিরিত করতাম। ওই দূর, খবিস কুনানো ফেরত নি, তা আমার মা বাবায় হুনলে আমারে মারবা গাইল্লাইবা। ও সোনা রে, জানো গতর গতর করে নি, গুলাম বাচ্চা। এই, আচ্ছা কছাইন, পিরিত কয় প্রকার ও কি কি? পিরিত অইলো গি তিন প্রকার। প্রেম, পিরিত, ভালোবাসা, তিন প্রকার। সঠিক মানুষর হাত ধরলে প্রেম হয় সফল, বেঠিক মানুষর হাত ধরলে প্রেম হয় নকল। হুনছস নি তোর ফুয়ার গিটার বাজার নি? কিলা গিটার বাজার রে, পিরিত অখন অই গেলিছে। প্রেম পিরিত কিলা তার বাকি রাখতায় কিতা, তোর ফুয়ারে অখনো বিয়া করাইতে। না, অখন আমার ফুয়ারে বিয়া দিতাম না। ও সোনারে, আমি বিয়া করলে না আমারে বিয়া দিতে, আমি বিয়া করতাম না, আমি পড়ালেখা করমু, মসজিদ স্কুলো যাইমু, বাদে কলেজো যাইমু। ওই যে বালেশ্বরী মাত না, ঘরখানো যা, ঘরখানো যা। আচ্ছা, তো কামলা আইলো না দেখি, লাকড়ির কিতা করতাম? লাকড়ি অখন আমি দারু দি একটা বাড়িয়া দিতাম, ওই বেমু আমার শরীরে জারে না বা কুড়াল খান বাগড়িয়া। ও, আজকে দারু লাকড়ির কাম না, তোমার পাঞ্জাবি একটা জ্বালাইয়া রান্ধিলাই। বা জাগি রে বা, খানো কা মারি দিব কিতা? ইয়াল্লা, আরে আমি লাগবো, আমি তোমার খালি খেট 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 খেট। এটা তোর লাগান হইছে বুয়া, যা। বাবা, যা, মুড়া মারে, বাবা, মুড়া মারে। বন্ধুরে কই পাবো সখী গো, ও সই গো আমার, বলো না, আমার বন্ধু বিনে পাগল মন রে বুঝাইলে বুঝে না। কিতা বেটা? জি চাচা, কাম শেষ। হুনিয়া খুশি অইলাম ভাতিজা, বুঝছো নি? কামো তো বড় চালাক বেটা। হুরুত্তি কাম শেষ করিলা। আচ্ছা, ভাত খাইছো নি? ও বা, চাচা, তো ভাত খাইয়া তুমার ঘর থাকি বার অইলাম, বুঝছো নি? বড় মজার তরকারি রে বো। ভাতিজা, ভাত খাইয়া খুশি নি বেটা? আমি পুরা খুশি রে বাবা। তুমার কামো আইয়া গরু গুস দি ভাত খাইছি, খুশির উপরেতে খুশি। আলহামদুলিল্লাহ, খুশি অইলেউ অইছে রে বাবা। খুশি অইলে ঠিক আছে, এবলা যাওগি। ও চাচা, যাইমু গিয়া। কইরাম চাচা, তে রুজ দিলাউক্কা, রুজ আজকে। রুজ? কিতার রুজ বা ভাতিজা? ঠিক বুঝলাম না। ও হুনো চাইন চাচার মাত বা, কাম যে করাইলায়, আমার কিতা টেকা দিতায় না নি? কামর টেকা দিতাম? ভাতিজা, ভাতিজা, টেকার তো কুনু মাত মাতিছি না তুমার লগে, ইতা কিতা মাতো তুমি? হে? তে কিতার কথা, কিতার মাত মাতি আনছো বা আমারে? এরে হুনো ভাতিজা, তুমার লগে আমার খুশি করার মাত আছিল। আমি কইছি না নি, তুমি যুদি কাম করো, তুমারে আমি খুশি করিয়া দিমু। এখন তুমি আমার ঘরো গরু গুস দি ভাত খাইয়া আমি তো খুশি অই গেছো। অখন যখন খুশি অই গেছো, তে যাওগি। ইয়া খোদার খালি চুন, খোদাইচ্ছা, ইতা তো ঠিক নায়। ইতা তুমি রীতিমতো আমার লগে বাটপারি করলায় বা, তুমি তো মানুষ বালা নায়। আচ্ছা নি, ই কথাখান কে কইলো রে ফুত? আমি কইছি রে বা, তুমি মানুষে কাম করাইয়া টেকা দেও না। কিতা অইছে রে মনাই? আর কিতা অইতো গো মাই? বেটায় আমারে আস্তা দিন কাম করাইয়া, অখন বেটায় আমার টেকা দিরা না, যুক্তি দেখাইরা তাই। আরে বাবা, আমি তুমারে যুক্তি দেখাই আনছি, টেকার কথা তো আর কইছি না। এরে, ইতা তুমি ছাড়তায় না নি, কেনে গরিবর হক মারিয়া খাও? ধুর নার্গিস বেগমর ফুড়ি, চুলা জ্বলি যার কিতা, জলদি যা, তুই ঘরো যা। আন্দু মাত মাতিও না, আমি ঘরো যাইতাম, আর তারে টেকা না দিয়া তুমি বিদায় দিতায়, না নি? চাচি, ই ফেরত বুড়ার লগে মাতিও না, বেটা অখন আমার জন্য টেকা না দে, পয়সা না দিব, আমি যাইরাম গিয়া। এ বেটা যাইস না, তোর টেকা নিতে না নি? তুমার বাপে দিব নি টেকা? তারে যে করে দি রাখরায়। ছি, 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 ছি। বুড়া অইলা, তুমার বাটপার অইলা। নাই তোর মাতে। কিতা কইয়া দিলে তুমি? ইতা কইয়া লাভ অইতো না, বুঝছো নি? আমি একলা না। 18 ঘরে 50, 16 ঘর শুরু যাবো, বুঝছো? আমি কটাই বেলে একলা দুষ লই গেল তুমার। আও, হুজুরে কইছইন নানি, কয়দিন নু দিতা, তো আমারে নানি দিবারা সবক লইয়া দিবা। তুমারে দিবারা, তুমারে এখন জবানিত নামাই দিতা, তুমারে দিয়ে অইতো না। ইয়াল্লা, আমি সবটা বাড়ি কায়দা করি লইছি, কইছইন দিবারা তুমারে সবক লইয়া দিবা, কয়দিন নু দিতা। বারে বা, ও বাট্টির বাচ্চা এদিনকে আমারে মার দে, ওকে বিচার করলাম। বিচার রে, তুই আমার ফুয়ারে মারছস। আমি মারছি না রে বা চাচা, আমার কথাখান হুনো। হুনাও নি কিতা মারাস বেটা? তুই আমার ফুয়ারে মারার সাহস পাইলে কইতা? ওই, এবলে মাত, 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 কানাড়ি পড়িয়া বাবা, দুইটা তাও মারে, ও, বেটা করে রে বাবা। দেখরাইনি। আদুর মুখ বন্ধ কর। ও বা চাচা, না বুঝিয়া চিল্লাইও না রে বা। হে আর মারুফে হেদিন যে মাইর লাগাইছে, দয়া করি আমি চড় দুইটা দুইটা দিয়া বিদায় দিছি। মারুফ গেছে গিয়া আগলস, আর তুমার ফুয়ায় নানি চিল্লাইয়া আস্তা গাঁও দলা করিলিলো। চিল্লাইতাম না, তুই কিতা করতাম? আমি গাঁও তো দলা করমু। জানো নি বাবা, মারুফরে মারছে না, ওলা আস্তে আস্তে, OLA, OLA, OLA. আর আমারে দিয়ে দূরে মারছে। তুমারে না দেখাইলে তুমি বুঝতায় না, কষ্ট বুঝি না, ওলা। ওয়াট দিছি মা, ওয়াট দিছি মা, ওয়া মারছে। আমার মারি না, বিয়াদবর ঘরর ওলা দেবে বিয়াদব করে। তুই যে আমার ফুয়ারে মারিলে রে বাবা, অখন যে আমি তোরে নানি একবারে নাক বরাবর চড়াইমু, তোর কুন বাপে আটকাইতো? তুই কত বড় সাহস আমার ফালা ফুয়া মারিলি রে? ইগুর বাপ নাই ভাই, ইগুর এতিম। তুমি মাতিও না, তে আমি মাতরাম। মা আছে, মা আছে। ইয়া মালিক, তুমি তো দেখরাম বা তুমার ফুয়া লাখান পাগল। হে ফুরুতা তুকে মাইর লাগছে, অখন তুমি দেখরাম আমার লগে মাইর লাগাই দিলায়। এ বেটা, রন্দি বন্দি মাত মাতিস না। তুই আমার ফুয়ারে চড়াইলিলে, আমার ফুয়া ইগু জানোস নি বেটা কিলা বড় করছি। আল্লায় টানছইন এক বায়, আর বন্দা টানছে এক বায়, আমার ফুয়া না বাঁচরা আছলে এক বেমার বাদে আর বেমার। আমি তো আমার ফুয়ার আশা ছাড়িছিলাম, তার বাদে আল্লার হুকুম অইছে, আল্লায় দয়া মায়া করিয়া ফুয়া গুতারে দিয়া গেছইন গি। নাইলে আমি একবারে লারার বায় বুঝা। আচ্ছা, আমার বালা ভুল অই গেছে রে বা, আমার বালা ভুল কিতা ভুল অইছে? ধর, ওগুলো কামড় দে। কামড় দে। ইয়াল্লা, ইয়াল্লা, ইনো কিতা অইছে বা? না রে, বুঝুন না রে, ও ভাই, ও ভাই, আমার ফুয়া গুতারে কামড়াইলিছে। ও, আমার সামান খানো আমার ফুয়া কিতারে কামড়াই নিছে, অখানটা দেখিয়া দেও। ইতা কিতা কও বা? কিতা বে রমজান আলী, তুই ইগুরে কামড় মারলে কেনে? দিনর দিন দেখি তুই হুরুতো অইরে। ইয়াল্লা, কান্দিস না রে পুত, কান্দিস না রে পুত। ইয়াল্লা, কুত্তায় মারলে ইঞ্জেকশন দেওয়া লাগে সাতটা, মাইনষে মারলে কয়টা দেওয়া লাগে রে? জাত একবারে রোগে উগে চাবাইলছে আমার ফুয়া কিতার। অইছে কান্দি, আল্লায় এর বিচার করবা, বাট্টি আল্লায় এর বিচার করবা। আল্লায় তো বা তুমার বিচার করতা। চাইরো চউখে তুমি মিছা মাতরায়, হি? তুমার ফুয়ারে দি আমারে কামড়াইলায়, অখন কইরায় আমি কামড়াইছি। দূর বেটা, তুই মাতিস না বেশি। আমি আইয়া দেখছি তুই কামড় মারছস তারে। অতে পাইলিছি চাঁদ সাক্ষী। অউ সাক্ষী খানটা দিও রে বা চাঁদ, আমি 10,000, 10,000 থইয়া বিচার ফালাইমু, আস্তা পঞ্চায়েত ডাক দিমু। আমার ফুয়ারে কামড় মারি দিছে চাঁদর সামন খানো। ও আল্লাহ, ই কুন দেশো বাস কররাম? ই তো দেখরাম ডাইনে বামে বেইমান অকলে ভরি গেছে। ও চান মামা, দেখছো নি? চাইরো চউখে তুমারে নানি বেইমান কর, লগে লগে আমার বাবারেও বেইমান কর। ওয়ালা, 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 ওয়ালা। এই বাট্টি, তুই কারে কইছস? ও, তুমারে কইছি না রে বা। তে কারে কইছস তুই? আরে তুমারে কইছি না রে বা। আমারে কইছস না তে কারে? তে যাও, তুমারে কইছি, বেইমানরে বেইমান কইছি, যাও। আর কুনুগু মরি গেলেও ফিরিয়া চাইতাম নায়। আর কুনুগিয়ে মাইর করি মরায় যদি নানি, দেখিয়াও দেখতাম নায়। বুঝছো নি? যাও। আচ্ছা, আচ্ছা, দেখরায় নি, দেখরায় কিলা মুড়া মারলো, দেখরায় নি চাঁদ? আচ্ছা, আমি তুমারে বুঝাইয়া কই, তুমি আমার লগে আও। অখটার এটা বিচার অইতে অইবো, কঠিন বিচার অইতে অইবো, কিন্তু আমি তুমারে কই, ভাই, আমার লগে আও। ওই, আটো, আটো। বন্ধ করে দিতে হবে। দাঁড়ান, দাঁড়ান। এগুরে। ও বেটা, তুই কিতা করস রে মনা? না, কিচ্ছু করিউরি না। চাইতে তো লাগের বেটা তোরে। পকেট চুর। গাঁওর মাঝে নয়া দেখরাম মনা। কিতা করো? না রে বা, আমি পকেট চুর নায় বা, আমি বালা মানুষ। তুই বালা মানুষ কেমনে বুঝতাম? তোর বাড়ি কই? বাড়ি ঢাকা দক্ষিণ বা। তে ইনো কার বাড়িত আইছস বেটা? তোর বাড়িত নায় রে বউ, কাম তুকাইয়ার, পাইলে করতাম। আচ্ছা, কিতা কাম পারস? গরু রাখতে পারবে নি? মানে হাল উল বাইতে পারস নি? পারমু বা যা বেটা, গরু কয়টা তুমার? আমার রে বা গরু আছে চাইরটা। আচ্ছা, এখন কত তোরে বেতন কত দিতাম? তা নে আপনার, আর বেতন দিবা মরে 15,000 টেকা। না রে বাবা, ইতা বেতন দি আমি কামলা রাখি না। কেনে যাইতে যা। খাড়াও বাছা। হ্যাঁ? তে আপনে কউক্কা কত দিতা? এরে হুন, বেতন দিমু রে বাবা 5,000। টাকা খানি আমার, অইলে লগে চল, নাইলে অন্য বায় গিয়া মর। ঠিক আছে সাব, বেতন 5,000 টেকাউ থাকউক, আপনার কথা ঠিক আছে। তবে বাজান, ডেইলি 50 টেকা দেওয়া লাগবো, বাদে যেন ধূমপান করিবা। আলাদা আর দিতাম পারতাম নায়, আর ডেইলি যুদি 50 টেকা নেস, তো বেতনটাউ কাটবো কিন্তু। আচ্ছা রে বা চাচা, তুমার মনে যেলা ধরে দিলাইও। তবে বাজান, খানি কিন্তু বালা খাওয়ানি লাগবো নু মরে। আরে বাবা, আমি যা খাইমু তুই তা খাইবে, তোরে তো আর আমি ডেইলি কুরমা ফুলাও খাওয়াইতে পারতাম না। না রে বাবা, কুরমা ফুলাও দেওয়া লাগতো না, যা আছে রিজেকো তাউ খাইমু। ও, তে, আচ্ছা, আচ্ছা। আল্লাহ, আল্লাহ। ও ঘটিচা, ও ঘটিচা, ও বাবা আছে, না খাড়াও চাই, আমার মাছ কই? তুমার মাছ তুমি কে রে বাবা? তুমারে তো ঠিক চিনলাম না বা। ওই, ওই, অখন আমারে চিনতায় নায়। আমি রমজান আলী, আমার মাছ কই? ওই, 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 তুই রমজান আলী নায় নি? এই, তুই তো একেবারে হুটহুট অই গেছস। আর কিওর মাছর কথা কইলি? হেদিন যে বা বাজারো তুমার গেছে আমার মাছর ব্যাগ দিলাম, আমার মাছ কই? ও, মাছ, মাছ তো খাইয়া শেষ রে হুন। তোর চাচিয়ে মাছ দেখিয়া হুন, অত বড় মাছ তুমি পাইলায় কই? আমি কইলাম রমজান আলী দিছে আপনারে খাইবার লাগি। ও হুনলায় নি মাত? ও বা, আমি ব্যাগ দিলাম, তুমি বাড়িত যাইতে মাছর ব্যাগটা আমরার বাড়িত দিয়া যাইতায় গি, তুমি নিয়া খাইলায় নি? ইতা কিতা মাতস বেটা? তুই আমারে জিকাইলে হেদিন, চাচা যাইতায় কই? আমি কইলাম বাড়িত। অউ কইলে নেওগি মাছটা। দূর ও মিয়া, আমি কইছি তুমি যখন বাড়িত যাইতায়, ব্যাগটা আমরার বাড়িত দিয়া যাইওগি, তুমি নিয়া খাইলতায় নি? তোর কিতা কামলা নি, মানে গুলাম নি আমি, তোর মাছর ব্যাগ আমি বইতাম? ও বাবা রে, তুমারে কামলা কইরাম না, কেউ কেউর বাজারর ব্যাগ নিলে কামলা অই যায় না। এরে হুনো মে, তুমি দেলার দি বেটায় আমারে জ্ঞান দিও না, কই যাইতায় যাও। যাইমুগি রে বাবা, তবে অখানউ কইরাম, আমার 1000টা টেকার মাছ খাইছো, কইলজাত জ্বলের। হুনো, চাইবা তার মাত, এই, খাইছি বালা করছি, তুই হালার বেটা আমার আতো দেছ কিরে? আর দিমুনি কুনুদিন, তুমি কি জাতর কামলা ইখান বুঝিলিছি রে বাবা। কিতা কইলে? এই কিতা, এই হালার বেটা, কিতা কইলে? দেখরায়, এ? কত বড় কথা কয়। আমি কিতা তোর মাছ মরা অইছি রে আমার? ঘর ঘর চুর। আমারে হে যুক্তি দিয়া খায় টেকা না দিয়া। এরে, কই গেলে? আরে, যাও যাই। দেখো তো এটা তুমি। কি? মাথা মগজ এখানে করে ফেলাই। কিতা অইছে? কিতা আর অইছে? কিতা অইতো জানো না নি? তুমি দেখি ডাইরেক্ট খালি আতে আইলায়, বাজার উজার লইয়া আইছো না নি? খাইতায় কিতা খাইল? কিলা লইয়া আইতা বাজার? বাটপারে লইয়া গেছে গি জুরে ধরিয়া তার বাড়িত কামো। অখন যুক্তি দেখাই আমার টেকাও দিছে না আইজকে। তুমি কার বাড়ি গেছলায় কামো? তুমারে কিতা যুক্তি দেখাইছে? ওই যে কটাই মিয়া আছে নি, অউ বেটার বাড়িত গেছলাম কামো। অউ বেটায় আমারে যুক্তি কিতা দেখাইছে হুনতায় নি। বেটায় উঠিয়া কইলো আমারে রাস্তা থাকি, "ভাতিজা আয় রে বা, তোরে আমি খুশ করিয়া দিমু নে। আমিও গেছি গি কথার উপরে, কইছে তে তো ভালা একটা পয়সা দিবো। ও আল্লাহ গো, গিয়া বেটার সারাদিন কাম কাজ করলাম, বাদে আমার গুস্তি বাচ্চার টেকা পাইলো। ভালাউ তো, গুস্তি খাওয়াইলো। পরে কিতা অইছে? পরে তে আর হুনো, অখন আমি গুস্তি ভাত খাইয়া বেটার সামনে আইলাম। আইয়ালে বেটা উঠে কইলো, "ভাতিজা, কাম শেষ নি?" কইলাম, "ও চাচা, শেষ।" কইলো, "খাওয়া দাওয়া করছো নি?" কইলাম, "ও চাচা রে, গুস্তি ভাত খাইছি, খুব মজা লাগছে, খাওয়া দাওয়া করছি।" উঠে কইলো, "অখন যে গুস্তি ভাত খাইলা, খুশ নি তুমি?" অখন আমি উঠিলাম, "ও রে বা চাচা, গুস্তি যেহেতু ভাত খাইছো, খুশ তো অইমু।" অখন কয়, "যাওগি।" আমি কইলাম, "কেনে যাইতাম গি?" ও কইলাম নু তুমারে আগে, যে রে বাবা, টেকা পয়সা দিতে পারতাম না, তুমারে খুশ করিয়া দিমু নে। ও একটা কথা অইলো নি, খাওয়াইলো করি তুমারে টেকা দিতো না নি? ই বেটা দেখি বড় সড় বাটপার। এগু বাটপারও গডফাদার, হুনো। মানে আমি উঠিয়া কইছি বেটার কথার উপরে, অত সময় থাকি বেটা তো তেনা ফাড়ের, আমিও ফাড়রাম। বাদে আমার রাগ উঠছে, আমি উঠিয়া কইছি, "আমার অখন যখন টেকা দিরায় না আমারে, আমার কামর পয়সা, আমার আর মেহনতর পয়সা, তুমি হজানো দিবায়, হজানো দিবায়," কইয়া আমি রাগ করিয়া আইছি। বুঝছি, রাগ করি আইছো তো ভালা কথা। দা আইলে যে, ঘরো তো কিছু নাই, চাউলও নাই, আমি রানছি না। চাউলও শেষ অই গেছে নি? মাইনষে কয় লাগাত লাগে, একদিন একবারে সপ্তাহ শেষ অই গেছে। যা দেখি গিয়া, ওদি মারুফর দোকান খুলা নি, যদি খুলা থাকে তার দোকান থাকি বাকি আনমু নে। আর কাম কাজ করিয়া দিমু নে, কিতা করমু এছাড়া। আর কুনু বাটপারাইন্তর কামো যাইতাম না, ও শেষ। কইছে রে গো, তুমি তো ভুলা ভালা। কও বাটপার অকলর কামো যাইতা না, আবার রাস্তাঘাটে গিয়া তুমি ভালা কামো যাইতায়, যাওগি বাটপার অকলর কামো। আমি তো যাইতাম আছলাম না, ওরা জুরিয়ে টানিয়া আছড়াইয়া লইয়া গেছে, আমি জানিলে বাটপারি করবো। আচ্ছা, এক কাম করো, গোসল করিলাই, বুঝছো নি? কাম কাজ করছি আর গোসল করছি না, আত মুখ ধুইয়া ভাত খাইছি, বুঝছো নি? তুমি গামছা আর এখান লুঙ্গি লইয়া যাও, পুষ্করি যাইবো নি? তুমি বও, আমি গামছা আর লুঙ্গি লইয়া যাও, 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 সকাল যাও, সকাল যাও। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ও কুনু দিন দেয় তোর বাসু নাই। কিলা না আমার টেকা গুনতে দিল না। ও আল্লাহ, তুমি তো দেখরায়, টাটা ওয়ালা এই বেটার উপরে, বিজাংরার বাচ্চার উপরে। আমার ঘরো চাউল নাই, ডাইল নাই, আমি তো খাইতাম অইবো নি, গরিব মানুষ, গরিবর হক মারিয়া খাইলায়। চুরর ঘরো চুর। দিরায় নিতে। আমরা লোক বানা। দূর, ঘরো কোনো না কামড়ায় রে। কিন্তু বন্ধ তো হইল। না, মা কইতে কিতা হয়? গরু জবা করে দিন, দিন দুপুরে বেলা। মন্তাজ আলী আলু। অউ না, বলদর ঘরে বলদ কুনানোর। দিনো ঘুমাইয়াও তান হুসো আজাবো। রাইতে লাভি বুয়াইন ঘুমর মাঝে, দিনো লাভি বুয়াইন। বা বাবা! মাইজি, আমি কিন্তু করছি না। কি আলো বাবা? আমি তুমার মাইজি না, আমি তুমার ফুয়া, পুত্র ধন আফজলি। অউ না, কিতা মাতরা উল্টা পাল্টা। ইয়া মাবুদ। বা বাবা! ইয়া। বা বাবা! আল্লাহ, কি গুবে, কি গুবে, আমার বিশ্বাস অয় না, যার কি আত্মা বিশ্বাস অয় না, যার কি, কি গুবে, ও জয়। কিতা অইছে? হ্যাঁ? তুমার ভিতরে কুনু কেউ জানে না, তুমিও ট্রাক্টর দিয়া আল বাইয়া বাইয়া জানি লাইছো। হ্যাঁ? ইয়া। কল আমি খুব বিপদে পড়ছি। তুমি যেন দিন দুপুরে বেলা না, ওয়া, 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 গরু লাখান বেমড়াই রায় না বইয়া বইয়া। ওই গুলাম বাচ্চা। ঘুমাইছি, ঘুমার মাঝে কি গিয়া ইয়া ডাকের, ইয়া মালিক, ইয়া মালিক, ই কটা বাজছে দেখছাই? না, অখনো রাইত অইছে না, রাত অইছে না, রাইত মনে কয় 3টা অই গেছে। তুমি ঘুমাও, ঘুমাও, ঘুমাও। ইয়ার্কি মারিস না, এমনে ঘুম ছাড়ের না, তোর মারে ডাকতে, ক আমারে এক কাপ চা দিতে। মাইজিরে ডাকতে না, তাইন ফোনো মাতরা। ইয়া মালিক, তাই ফোনো কার লগে মাতছি? তান বান্ধবীর লগে মাতরা। ও সোনা মাই গো, জানো বান্ধবী আছে। কে আছে না? ওরে কইবে? ও মাইজি, বাবারে ভাত দিতা। ও, না, আমি চা। কিতা অইছে? ফোনো কার লগে? তান বান্ধবীর লগে কইলাম। আগে মাতরার করো, আগে মাতরা, হকলতাত আগে মাতস কিতার লাগি? আগে মাতরি রেঙ্গ নাই কেন জানোস না নি? এরে, বান্ধবীর লগে মাতরায় না বন্ধু, না ফোনো কারবার কারবার করিয়া কুনুবায় যাই যাই কি? দূর হ, ইতা কিতা মাতো? তাই আমার বান্ধবী, যার লগে মাতরাম, তাইর বিয়া অইছে কটাই মিয়ার কাছে। কটাই মিয়া, কটাই মিয়া, এ আব্দু। কিতা? কটাই মিয়া কই গুরে? আন্ডার এলাকাত আর কটাই মিয়া কয়জন? ও তো ফুয়ার গাঁর কটাই মিয়া মনে কয়। ওহো, ও কটাই ভাই নি, জালে জিলে চানাচুর। বাবা, তুমি মর ছাগুর। এই, মুখ বন্ধ কর। এ রে, তুমি এক কাম করো, আমার বান্ধবী আইজ কয়দিন ধরি ফোন দের, তাইর বাড়িখানতাত যাইতাম, আইও না গিয়া দেখি আই। যাইবায় নে গেছি না, তুমার তো খালি বাইরম বাইরম করের, খালি ফা ফা করের, মানষর বাড়িয়ে বাড়িয়ে যাইতায়। ও বাদে মাইয়া ওটা রুয়া টুয়া শেষ করি এর পরে যাইমুনে। ও মাইজি, বাবার যদি তুমি বার যাও না, তুমার বাকি জীবন যাইবা গি অনো। নানা বাড়ি কিতা যাইতে পারো না, আদে বছর একদিন। ওই রে পুত, যাইতাম তো আর পারি না। এ রে, তুমি এক কাম করো, আও না আমার লগে, আমি বিস্কুট বাস্কুট দরকার লাগে লইমুনে। ও সোনা মাই গে, বেলা দারাজ খানো, তুই যে যাইতে বিস্কুট বাস্কুট লইলিতে, টেকা খানো পাইবে তুই? টেকা কই পাইলে? মুঠির চাউল বেচিলিছত নায় নি? তোর তো এক খাইছলত, মসজিদো মুঠির চাউল দেওয়া যায় না, তুই বেচিয়া রাখিলাস টেকা। আর ও ভাই, ভাই, বান্ধবী ওগু ওগুর বাড়ি যাইতে পাগল। আচ্ছা, যা, যাইমু ঠিক আছে, অইলে 1 টেকাও খরচ করতাম না। অইতে চলো, নাইলে ঘরো বই থাকো, কেউ যাওয়ার দরকার নাই। কিয়া বাবা, তুমি সারা জীবন কোন কিপটা লইলায়? আচ্ছা, আন্ডারে কিতা আটাই দিবায় নি, গাড়ি আনতায় না নি? ওই বেটা, বিস্কুটও তো লওয়া লাগবো। ওতে নেওয়া লাগবো না নি তে, ও বাবা, তারা অইলো গি শরমর কুটুম। আরে, ওই না দেরি মাত না, ওই যে বিস্কুট বাস্কুট কইরায় না নি, ইতা যদি কও না নি, মন্তাজ আলী এক জরাও বারা বায় ফারা ওরা না। এর ওই যে ঘুমাইছি, ঘুমাই দিমু। আর যদি টিয়া কও না নি, বিস্কুট ছাড়া, খরচ ছাড়া যাইতায়, বন কুনাকুনি আর টিয়া তার ওখানে চলে যাইমু, কিতা অইছে? মাগনা খাওয়ার লাগি আমি যে দেওয়ানা। ইয়া আল্লাহ রে বাবা, তুমি সারা জীবন কুনু খাইছ খাওয়াইছ না, আনিস দিস না, উড়াই গেলায় তুমি। কত মামলা তুই নি, তোর মারে জিজ্ঞা করইছে নি? ওরে রে বাবা, কিপটা জামাই কিতা করমু, ওলাও যাওয়া লাগবো। ওলাও যাই গিয়া। ও বাবা, তো আমি শার্টটা পাল্টাইলাই। আর শার্ট পাল্টাই, মেঘলা দি কিস্তি করবো বাদে আরো লন্ডি আরো 30 টেকা খুয়াইবা। বাবা, তোমার তে তুমি পাঞ্জাবিটা পাল্টাইলা, বা? আমি? ওই। এ পাঞ্জাবি 12 মাস থাকে, আর তুই পাঞ্জাবি তো আমি লন্ডন। তাহলে কি দরজা লাগাইতাম না নি? লাগাও। সুবহানাল্লাহ। দেখি, এইবার তোমার 500 টাকা খুঁজা লইতে পারে, নিজের বান্ধবী থাকি বিকালে বাজারে যাই। ইয়াল্লা, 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 আরে শুনা, এবার যদি পুড়ি আবার ঠান্ডা। বাবা, এত মার লাগবে। আচ্ছা, আইও, জ্বালা, চলো যাই, আইও, আইও। সুবহানাল্লাহ, সুবহানাল্লাহ। ও বাড়ি নানি? আর কেউ ও বাড়ি নানি তোমার বান্ধবী? বাড়িত কেউ আছইন নি? বাড়িত কেউ আছইন নি? এগুলো? হ্যাঁ? হায় রে হায়, বিয়াল বিয়াল কুত্তা নাই, টাইমে বেটাইমে ফকির। এই, অত ফকির অইছইন রে বাবা, সিলেট আমি বুঝি না। ইয়া আল্লাহ বাবা, দেখছো নি? ভাই, আমরারে কই লই আইছইন, বেটায় আমরারে ফকির কর। ইয়াল্লা ভাই সাব, আমরা ফকির না রে বা। ও আচ্ছা, তে আর তোমার তাহলে শিখতে আর কটাইবার বাকি রইছে না, বুঝছি না। তুমি তো এন অবশ্যই মতইর মা বাপ অইবা। এ, মতই কই রে? ও মতই। জি, জি, চাচা, জি। এরাও দেখ, তোর মা বাপ আইছইন, তারারে ঘরো নে। দূর রে বাছা, এরা আমার মা বাপ নায়। এ কিতা কস বেটা? তোর মা বাপ নায় তে? আচ্ছা, তে আপনারা কে? আপনারা পরিচয় দেউক্কা। আমরা তোমার বউর বান্ধবী রে বাবা, ইচ্ছা আমি। দুয়াই ডাকাতি, আমার বউ তো বাদ অইছে নি, হে? বুড়া বেটার বুড়া বেটিরে বান্ধবী বানাইছে। যাগো মল্লিকার বুড়ি কই লইয়া আইছত নানি, আজকে বাড়িত যাই বুঝবে না, সুত্রা বাত্তা দি তোরে বাড়ি যাই। ও বাবা, তুমি বন্ধ করো, আমি কইরাম। এরা ভাইসাব, না ভাইসাব না, আঙ্কেল, আপনার বউর বান্ধবী লাগে আমার মাইজি, আর ও মাইজির ফুয়া আমি আর লগে আমার বাবা। ও আচ্ছা, তে আগে কইবায় না রে, বই না রে। এরে কই গেলায়? হুনরায় নি? ও বাবা, বাবা, বাবা। কিতা অইছে? ও দেখো তোমার বই না রে, না কিতা? হি, বান্ধবী আইছত নি? ওই আইছি, তোর জামাইয়ে চিনরা না গো সুনামরারে। তাইন তো আগে তুমরারে দেখছইন না, এর লাগি চিনরা না। মনো কুনু কষ্ট নিস না রে বইন। এরে হুনুক্কা, আপনারা বেজার অইবা না, আপনারারে পয়লা আমি চিনছি না। না, না, ইনো বেজার অওয়ার কিতা আছে? ওই, ওই, বুইড়া সবাই নিজের। ও মাইজি, আগে ঘরো আইও তো, পেটো যে ভুক লাগছে, কুনতা খাই গিয়া। আইছি যেহেতু বান্ধবীর বাড়িত, খাইবে নে। তাহলে কাম করো, তুমি তারারে লইয়া ঘরো যাও, তারার লাগি একটা বাজার করিয়া লইয়া না কিতা? যাও, তারারে লইয়া যাও, তারারে লইয়া যাও। আচ্ছা, যা। আরে বাবা, ই আমার বউ, আমার বউ। আরে। আমার বউ, ভাবিরে না দেখলে রমজান আলী সারাদিন ভালা যায় না। যাই গিয়া একবার দেখি আই। ও মনাই ভাই, মনাই ভাই। কে? ভাবি নি? রমজান ভাই, তাইন তো ঘরো নাই। হ্যাঁ? মনাই ভাই ঘরো নাই নি? ও আচ্ছা, তে ভালা অইছে। ও ভাবি, তোমার শরীরখান তো ভালা নি? আলহামদুলিল্লাহ, ভালা আছি। আচ্ছা রমজান ভাই, কউক্কা চাইন, প্রত্যেকদিন আপনে খালি তানরে তুকানিত আইন কেনে? দূর ও ভাবি, কিতা যে কও, আমি তো তোমার জামাইরে তুকানিত আই না, আমি তোমারে দেখাত আই। ছি ছি, দূর ও ভাই, ইতা মাতিও না। আমার জামাই যে রেজিল, ইতা হুনলে তোমারে মারিলাইবা। আহা, ভাবি রে গো, তোমার জামাইয়ে হুনতো কই থাকি, তুমিও কইতায় নায়, আমিও কইতাম নায়, মাঝখান তনে প্রেমটা অইযিবো। ইতা যেতা মাতাত আইছইন ভাই, আমি ই ধরনর মানুষ নায়। ভাবি রে গো, কিতা যে মাতো, তোমাতানর বিয়াত গিয়া, তোমারে দেখিয়া আমি যে পয়লা প্রেম সাগরো ডুবছিলাম, এখনো হাবুডুবু খাইরাম। ভাইসাব রে বা, তুমি হাবুডুবু খাইলে তো অইতো নায়, প্রথম দিন থাকিউ জানো আমার জামাই আছইন। ভাবি, কিতা মাতো? জামাই থাকলে তো কিতা অইলো? প্রেম কিতা করা যায় না নি? এরে রমজান আলী, অতটা দিন ধরি সহ্য করলাম, আইজ কিন্তু খবর আছে। ও ভাবি, কিতা লাগাইলায়? এ আল্লাহ। কিতা বে রমজান? এরে বুঝলাম না বিষয়। আমি আইতে দেখি রমজান আলী গেল গি, হে কিতা লাগি আইছে? হে কেনে আইছে হুনতায় নি? হে বুলে আমারে বালা পায়। আইজ 13টা মাস অইগেছে, ফজর নাই, জুহর নাই, হে প্রতিদিন আমার বাড়িত আয়। আইয়া তুমারে তুকায়। হ্যাঁ, ইতা কিতা কও তুমি? তাইলে আমি যখন আইলাম, তখন তারে ধরিয়া রাখলায় না কেনে? এ যে 13 মাস থাকি তুমার লগ ধরছে, বিয়ার অইছে 14 মাস, এক মাস বাদ থাকি তুমার পিছ ধরিছে নি হে? কারবারি ঘরো কারবারি, নিমসা ফুয়া, বাট্টির ঘরো বাট্টি। আমি তো চাইছলাম বাট্টিরে ধরিয়া রাখতাম, তুমি আইতেউ দেখলায় না নি দৌড় দিলো। তার কপালো বালাই আছে, তার লাগি দৌড়িয়া ভাগি গেছে। আর যদি তুমার গেছে যদি না আইয়া যদি ইতা যদি কথা কয় না নি, ডাইরেক্ট পালঙ্গর ফায়ার লগে বান্ধিয়া থইবায়। যা করা যায় আমি আইয়া করমু, বুঝছো? আর তুমার দেখা লাগতো নায়, আইজ তুমি দেখিলিছো না নি, আর একদিন আও, আমিও তারে শায়েস্তা করমু নে। আচ্ছা রে গো, ইতা আর কেউরে কইও না, বুঝছো নি? তুমার তো আরোখান সমস্যা আছে, কুনু কিচ্ছু অইলে ও বাড়ির কথা ও বাড়ি, ও বাড়ির কথা ও বাড়িত বউ, বুঝছো নি? ইতা যেন কও না নি, মানষে আমরার শরম, মানষে হুনিয়া বাদে বদনাম গাইবো, আটবো আর গাইবো, বুঝছো? ও সেইটা বাদ দেও। অইছে, ধরাও, অনো কিতা বাদ দিলাইতাম নি? না, ইনো না, ওই বাদ লইতে, আমি তো আইতা। তে আও করো। বাট্টির বাচ্চা, তোরে বাজার হাটো পাইলু। তোর অত বড় পাওয়ার অইছে, তোর চউখ অত নষ্ট অইছে, হি? তুই আমার বউর কাছে আইলি। খবিস খানোর, ছি, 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 ওগুলো তো বালা মনো করতাম, আর ওগুলো বালা। দেখি জাল ওখান লইয়া, কে চাইরটা মাছ মারিয়া লইয়া আই। ইদিনও সব মাছ খালি মাছ মার। টেকা পয়সাও নাই, এনে কইতাম বালা এখান জাল লইলাম নি। তে ইয়া খোদার কালি চুনিখান কে ভাঙ্গিল বে? হে? দেখো যেন হেদিন রাইত মারিয়া আনিয়া থইলাম। ইয়ে, কই গেলায়? হে? উন্ডাইরি? মানুষটা খালি চিল্লাচিল্লি করে। ইখান কে ভাঙ্গিছে গো? ও ইখান কে ভাঙ্গিছে? ইটা বাসুস কে ভাঙ্গিছে? কে ছুটাইছে? আমি কিতা জানি? আমি কিতা বারা থাকি না কিতা? কাম ছাড়া তো ঘরর বাইরেও বারই না। ও হুনো তান মাতে রে, খালি ঘরর ভিতরে থাকলে অইবো নি, বারার কিতা খবর তুমি রাখতায় নি? খালি ঘরর ভিতরে থাকিয়া তুমি ডাইল জুফরাইলায়, আর বারগালা মানষে লইয়া গেলো গি। অউ যে আমার পরদিন রাইত আই মাছ মারিয়া আনিয়া থইছি, অখান থাকি জাল উল সবতা ভাঙ্গা, বাঁশটা সবতা ভাঙ্গা। অউ কুন রেজিলে ইখানতা করিয়া গেলো, কুন দুশমনে দুশমনিটা মিটাইলো, কও চাই? অউ হুনরায়নি মাত, তুমি কিতা শুরু করলায় কও চাইন? ঘরর বাইরে যুদি কাম ছাড়া দেখো, তেও চিল্লাও, ঘরো যুদি থাকি, তেও চিল্লাও। আমি কিতা করতাম কও চাইন, তুমি কিতা শুরু করলায়? যাইতাম গি নি আমি? যাওয়া তো সুজা নি। 300 মানুষ বৈরাতি লইয়া গিয়া রুশ মুশ লাগাইয়া খাইয়া, বুঝছো নি, 2 লাখ টেকা তুমারে কাবিন দিয়া আমি বিয়া করছি। আর তুমি কইরায় যাইতায় গি? যাও, যাও, যাও। আমি এক সাইডে লইতাম নায়। অইছে, তুমার টেকা পয়সা আমার লাগে না। খালি কানর কান্দাত দিয়া বেনর, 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 বেনর করো। মানষে তুমার লগে মাইর করে, দাঙ্গা করে, আর তুমি আইয়া ঘরো আমার লগে চিল্লাও না নি? দূর, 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 দূর। তুমারে আমি কুনু কিচ্ছু কইয়ালে তুমি তেলে বেগুনে কেনে জ্বলিয়া উঠো? ওই দেখো চাইন, ইখান কিতা বালা আমি থইছি না নি? ইখান কিতা বালা থইছি না নি? অখন দেখো আইয়া, অখন দেখা যায় বাঁশ ভাঙ্গিয়া থইয়া। কিতা করবায়? গাঁওর মাঝে মাইল্লার ফাল অকলে ভরা। ভাঙ্গিলাইছইন যে কিতা করবায়? ও ভাই যাও চাইন, পিছে গিয়া বাঁশ একটা ভাঙ্গিয়া অনো লাগাও। হুনো, কালকে যখন আমরা হুতুরি অইছি রাইত, এতুকু মারুফর আমি শব্দ হুনছি, মারুফে আর ইমনে অনো কিতা করছে। বুঝছো নি? অনো মনে অয় সিগারেট বিগারেট খাইছে, বুঝছো নি? অউ আঞ্জাইলর বাচ্চা ইমন আর মারুফরে অখন গিয়া আমি ধরমু। বসেন, উবা, তুমার কিতা সিসি ক্যামেরা লাগাইনি? সিসি ক্যামেরা না লাগাইল তাইলে আমার তো কান আছে, এনে কানো তো হুনছি। ঘরর ভিতর থাকি তুমি বাইরর খবর দেখলায় কিলা? হায় রে হায়, ওই দেখো, অখানো আমি সকালে ঘুম থাকি উঠিয়া পাইছি সিগারেটর ফুটকি ফালাই। দৈর্ঘ্য অখানো বইয়া রাইত সিগারেট খাইছইন, তাওয়ালিং মারছইন, আর ইয়ার্কি মারি মারি আমার অতা ছুটিয়া গেছইন। আমি দুই আঞ্জাইলর বাচ্চারে অখন গিয়া ধরমু। হারা দুনিয়ার মানষে সিগারেট খায়, তুমি অউ দুগু পাইলায় নি সিগারেট খাওয়া? হারা দুনিয়ার মানষে খাইলে আমার বাড়িত তুলে খাইতা নি, অনো খাইতা নি, অনো খাওয়ার জাগা নি। আজকে গিয়া দেখিলিমু। অইছে আল্লার দোয়াই, আল্লার দোয়াই, তুমার গেছে আমি আল্লার দোয়াই চাইলাম, বাদ দেও। ও বাড়ি থাকি একটা বাঁশ একটা কাটিয়া আনিয়া অনো লাগাও, লাগাইয়া মাছ মারাত ইতা আছে যাও, আর নাইলে বাদ দেও, আল্লার দোয়াই, ঘরো যাও, মাইর দরবার করিও না। অইছে রে কথা, তুমার তো ডর, তুমার ডরেউ খাইলো, বুঝছো নি? মানষর দেখিও তো বউয়াইন্তে, জামাইয়াইন্তে যদি মাইর লাগাইন, জামাইরে তুমি কুনু কি এক কথা কইলে, মানষর বউয়াইন্তে দা লইয়া আগে দৌড়ইন। আর তুমি আমারে খালি ঘরর ভিতরে হারাও, খালি ঘরর ভিতরে হারাও। তুমারে ঘরো লইয়া যাইতাম না, তে কিতা করতাম? তুমার লগে মানষে করে মাইর, আর তুমিও যাইবায় গি মাতাত। আমি তা ডরাই গো, শুনা, আও চাইন ঘরো আও। ইখান অবশ্যই ঠিক কথা কইছো, আমি অসহায় অবলা মনাই, আমার মা নাই, বাপ নাই, এতিম অসহায়, কেউ নাই, এক বউ ছাড়া, বুঝছো নি? তারপরে অখন কিতা করমু? আচ্ছা, আমি আর কেউর লগে মাইর দরবার করতাম নায়, বুঝছো নি? আমি জাল অখান লইয়া যাই, গিয়া দেখি মাছ চাইরটা আনতাম পারি নি, আর বাঁশ একটা লাগাইরাম। যাও, তুমি যাও, তুমি যাও, ঘরো যাও, ঘরো যাও। অউ অখানো থইছি, কলর ঘাটো থইছি, এনে আমার লুঙ্গি আর শার্ট অগুইন্তা ধইয়া দেও, যাও। এক শার্ট আইজ 3 দিন থাকি। আচ্ছা, ধইয়া দিমুনে। তুমি আমার একটা কথা হুনো। কিতা? মাছ মারাত যাইরায় তো ঠিক আছে, মাছ মারো, কেউ যদি মাইর দরবার মাতে, মাইর দরবার করে, আল্লার দোয়াই। দূর, আমি পাগল লাগি, আমি কেগুর লগে মাইর করতাম? আমি যদি মাইর যদি লাগি যাই, ই গাঁওর মানষে আমার লগে পারবা নি, কও চাই? অইছে, হ্যাঁ? অইছে রে গো, আমি তুমারে কইরাম। আর তো মনো অয় নি, তুমার তালে ঘরো বইনর বিয়াত কে কিতা করছি? ইগুরে জোক দি কিলা বাড়ি বাড়ি, বাড়ি বাড়ি আছে, ইগু নামও গেলাই বেলাইছি। অইছে তে কইলাম, কইছি মাইর দরবার করতায় না। আচ্ছা, তুমি বাইরে থাকলে আমার জানো কাঁপে দেখো না নি। তুমার জানো কাঁপে কারণ কিতা জানো নি? তুমি মনো করো বেশি মুরগর ঠেং খাইছো। মুরগর ঠেং খাইলে মানষর গুর্দা খাইবে, জানে খাইবে, যাও, যাও, মশায়ও খাইলে। অনো তুই 100 দিন উঠছে পাইছে, এখান থেকে কয়েল জ্বালাইয়া তুই, মশা আর মশা। ওই, মানুষ নাই, কিচ্ছু নাই, অনো কয়েল জ্বালাইয়া তুই, মানে টেকা পয়সা তো গাছে দি উড়ে না নি, আর গাঙ্গে দি বায়। আচ্ছা রে গো, তুমি আল্লাহ, আল্লাহ, যদি তোমার যদি তুতা দিতা না, এমন এক বাত বাতি শুরু করছো, আরে, বুঝছো, তোমার যদি তুতা দিতা না, তাহলে সিলু আর খাওয়া ওলা টুপ্পুরি লইয়া গেল, কিন্তু নিয়া কোন দেশো ফালাইলো না, অচিন দেশো। যাও। ওই যে, আর আমারও যদি তুতা খান্তা থাকতো না, তে তোমারে মাইনষে এখন রাস্তাঘাটে মারিয়া ফালাই দিল নে। হুনো, যাইরা ঠিক আছে, মাছ চাইরটা যদি পাও লইয়া আইও রানমু, আর যদি পাও না, আল্লাহর দোয়াই করো আইও। আচ্ছা, আচ্ছা, যা, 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 ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কিচ্ছু মাতাইলা নি, আরো বিপদ। যা রে। বেটা। খাইলুই মারো কি? যদি পাই খানারে বুড়িয়া দুই থাবা দিমু, কইমু সিরকেট আমার বাড়ির সামনে খাওয়ার জাগা নি। আর ওখানো জালুল ভাঙ্গিয়া থুইয়া যাইতা, কার বাড়ি করে কার বাড়ি ওখান। জ্বলের গো, জ্বলের। আল্লাহ, আল্লাহ, যে জাল গো। বান্ধবী ওলা জাল দিছে নানি, তরকারির মাঝে খাওয়াও গেছে না। ইয়াল্লা, ইয়াল্লা। বাবা, তোমার বান্ধবী না, মাইজির বান্ধবী। ওরে বেটা, যেসা টাকা গো। বাবা, ওগো পারি নাই। দুই, তার আর বাড়ির মেহমান বাড়ি আইছে, ইটা কিতা? মিঠা, মিঠা আছে বাউ। ও ভাইলে দাম কম। কি করিতা? ইয়াল্লা, এরা চিনি নাই নিজে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও কাকু, কিতা অইছে বা? আরে বেটা, আমি কাকু না, তুই কে? আমি ও বাড়িত কাম করি রে বা। কাম করি রে, তো তুই কাম করস তো জানি। এখন কিতা অইছে, কাকু উকু ডাকিস দে চাইও। আচ্ছা, তোমার লাখান আমার কাকু একজন আছলা, মারা গেছইন। দূর বেটা, মাখালো লক্ষ্মী মাত মাতিস না। এমনু জালে আতে বড় জ্বলি যায়, কিতা এমন জাল দিলা, আদিল কিলা সালম রাঞ্জন জালে বাঁচে না। আচ্ছা, তুই এনে কিতা করি? বাড়িত কাম কাজ করি বা, গরু রাখি আর ঘাস উঠ কাটি। ও, তে তো তুমি কামলা ফুয়া না নি? আন্না বাড়ি এগো কামলা ফুয়া আছিল না নি? গেছে কি চুরি করি আমি ও, নাক চাপটা ফুয়া, আমি মাতি, তুমি মাতি না। ওই রে বাবা, তুমরারে বিশ্বাস করা যায় না। কাম করি করি খাইয়া খাইয়া নানি গিরসর কলজা তামার বাদে টুস্কি মারি নানি হকলতা খালি করি চুরি করি লইয়া যাওগি। আচ্ছা, ইনো বেতন কত পায়? ও বাবা, বেতন কত পাই কইরাম? পিছের গালা যেন কইতলায়, ও গালারে কইয়া দেই, তোমারে বুঝাইয়া দেই। ও বা, আতের পাঁচ আঙ্গুল সমান নায়। তোমার কামলা ফুয়ায় তোমার বাড়িত চুরি করি যাইতে পারে, কিন্তু আমি মতই চুর না, বুঝছো নি? নেকদার। ও বাবা, আমলদার, আচ্ছা বুঝলাম। এখন তোমারে বেতন কত দেইছি? বেতন? বেতন একবারে কম রে বা চাচা। বুড়ার বুড়া কাম করাই আমারে জানো তো নাইলে, বুঝছো নি? এর মাঝে জানো নি, বাতিজার, রুত্তারে বাজান আটজন, আটজন। ও বাবা, ও শরীরের মাঝে আটগু বার করিলিছে দুনিয়ায়। তুমি আমারে বার করিয়া ওলা অই গেছো। আরে দুগু যদি ভাই বোন আমার বার করতে, তাইলে তোমারে তুকাই পাইলাম না। মাতইনি, বাপর সামনে তো তুই বিয়া জব গুনা, ও বেটা। তোরে জিকাই বেতন কত কইতে, তোর হুরুতা জন্মাইছে, জন্মাইয়া যা খবর, ইতা কওয়া লাগেনি। ও বা, হুরুতা টুরুতারে ভাই তা আল্লাহ দিছেন, বেতন তা আল্লাহর এক দান। বেতন কইরা আনি, বেতন মাত্র রে বাবা 5000 টেকা। খাওয়ান মান পয়সা নাই বা, বুঝছো নি? এর মাঝে বাকি 4 মাসের। ই কিতা কস বে, মাত্র 5000? কঞ্জিসর কঞ্জিসে কাম করাইয়া 5000 দে। জানো তো, ইয়াল্লা, ইয়াল্লা, জানো তো। তাও 4 মাসের বাকি। ও বেটা, হ্যাঁ? এক কাম করতে পারবি নি? কউক্কা স্যার। আমার গরু আছে একটা, হ্যাঁ। আমার বাড়ি যাইতে কি পারবি নি? তুমি বেতন কত দিবায়? আমি তোরে নেট 10,000 টেকা দিমু, কাটাকুটি কুন্তা নাই কইয়া দিলাম। আমার এক গরু আছে, আমার বাড়ি খেয়াল রাখবে আর নানি খাইবে। বিশ্বাস নাই, বিশ্বাস নাই। কিতা বিশ্বাস নাই? আমি তোরে বেটায় তোমার আর মাইঠা আমার আনছে। ওটা 4 মাসের বেতন আছে, তুমি যদি না খাইলো। বাবা রে, আমি মুসলমানর গরুর। আমি মাইনষে কাম করে, তারও তো পেট ফিট আছে, আমি ইতা চিন্তা করি, ইতা বুঝি বেটা। মাথার ঘাম পাও ফালাইয়া হে মাইনষর কাম করবার, তার বেতন আটকাইয়া রাখিলিমু, আমি কুন ধরনর মালিক? ইতা কাম করতাম না, যদি আমার বাড়ি যা তোরে নেট 10,000 দিমু, পারবে নি? কাকু, তুমি তো নেক কাকু ইয়া থাকো। আর আমার বেতন দিলাও, প্রত্যেক মাসও ক্লিয়ার। ইনশাআল্লাহ, বাতিজা তোমার লগে যাইমু গা। যাইস আমার বাড়ি, হ্যাঁ? যাইস। আজকে যাইমু, যাইতাম কি? যাইবে। ও, যাইমু, যাইমু। তে যাওয়ার সময় না, ঠান্ডা লইয়া যাইও না। দূর, তোর মার বান্ধবী, তাই একটা মাইনষর যা, যা, জাল খাবাই, আর একটা আমার ডেইলি 100 টেকা দেওয়া লাগবো, দুমবান ন করি। দূর বেটা, তোর 10,000 দিমু, আর 1 টেকা বাড়তাম না। এরে, আমরা আগর কামলা না নিয়ে, তারে বরণ পোষণ করতা দিয়ে কইলাম না, সব এক লাখ না, না, তোমার অ্যাডভান্স দিছইন বাবা, তারপরে মোবাইল মোবাইল লইয়া চুরি। ওই যাও, আল্লাহ তাকে মাতি, আল্লাহ সুন্দর করে মাতি। মন্তাজ আলী বাড়িত নি রে বা? ও মন্তাজ আলী, মন্তাজ আলী। হ্যাঁ? ও মন্তাজ আলী। কাকু। ইয়াল্লা, ভাইসাব নি? ও। কাকু, গরো কাকু। না, গরো না রে, হুনো। গরো তো বাদে যাইমু মিয়া। কিতা রে মতই? তুই আমার বাড়ি থাকি আইলে কেনে ইনো? ইয়ে, চাচা। ইয়ে মারাইও না মে। আমার গরু ইগুর কালকে থাকি উপাস। তুই আমারে না কইয়া আইলে? হুনুক্কা ভাইসাব, আপনে তারে যে বেতন দিরা, ই বেতনে তার হুশার না, ও তার দায় আইছে আমার বাড়ি। ওই নি, কিতা রে মতই? ও বেটা, তোর যদি বেতনে অয় না, তে তুই আমারে কইতে, তুই আনা কইয়া আইতে নি? চাচা রে বা, তুমারে কইছি আমি বেতনর কথা, তুমি হুনছো না, অতার লাগি আইছি রে বা তুমারে না কইয়া। কটাই ভাই, ইতা পারে না, হে কামলা মানুষ, তুমি তারে দেও মাত্র 5000 টেকা, ই টেকা দি হে চলবো কিলা? ইলা তুমার লাখান অনেক মানুষ আছে, মানষর কাম করাইয়া ঠিক মতো পয়সা দেয় না, এক মাসর দিলে তিন মাসর আটকাইয়া তো রাখে। ধুর মিয়া, তুমি আর জ্ঞানী মাত মাতিও না। হে কত টেকা আমার গেছে পাইতো নি? জিকাও তারে। কিতা বেটা, তুই নু কইলে কয় মাসর বেতন আটকাইল, তাইন দিরা না? দিরা না তো, আমি তাইনর গেছে 4 মাসর বেতন পাই। ইগুন তো দিমু বেটা, তোর টেকা তো আছে আমার গেছে। তুমার গেছে তার কামর টেকা থাকলে অইবো নি বা? তার কিতা বউ বাইচ্চা নাই নি? হে তো কাম করের অউ বউ বাইচ্চারে খাওয়ানির লাগি। আর তার টেকা যুদি তুমার গেছে আটকাইয়া রাখিলাও, ইলা অইবো নি কটাই ভাই? ইতা করিও না বা। বাদে কামলা মানষর বদদুয়া লাগি গেলে অভিশাপে জ্বলি যিবায়। আমারে আর শরম দিও না রে বা। আসলে আমি সমাজর মাঝে একজন বাদ মানুষ, কাম করাইয়া কামলার বেতন দেই না, ইটা আমার একটা বাদ অভ্যাস। অতদিন আমি যা করছি ভুল করছি। ও বেটা মতই, এক কাম কর, তুই আয় আমার লগে, তুই যে টেকা পাইতে হিসাব করি সবটি লইয়া আয়। ওই যা বেটা, যা তোর টেকা লইয়া আয়। ওই চলো। আচ্ছা, খাড়া বেটা, তারারে কই, এরে হুনউক্কা, আমার লাখান যুদি ইলা অভ্যাস থাকে, কামলারে কাম করাইয়া পয়সা দেইন না, তে ইতা বাদ দিলাউক্কা, আর নাইলে কামলা যুদি অভিশাপ দেয়, তে জ্বলিয়া মরি যাইবা। ও কইলাম।